붉은 토끼풀, 용회원. 유럽에서 이민을 온 토끼풀은 먼 곳에서 왔어도 머나먼 타국에서 잘 정착하고 있다. 붉은 토끼풀 속에서 금방이라도 귀여운 토끼가 뛰어나올 것 같다. 기분이 안 좋고 상했을 때도 붉은 토끼풀을 보면 웃음이 나온다. 오만 잡생각으로 고민하며 찡그렸던 얼굴도 꽃웃음을 보면 따라 웃는다. 꽃을 피우지 않았으면 쓸쓸했을 것이다. 꽃을 바라볼수록 명랑하고 즐거워진다. 꽃 없는 들판은 생각할 수 없다. 꽃은 들판의 주인공이다. 붉은 토끼풀은 콩과의 열애살이 풀입니다. 우리나라에 처음에는 가축사료용으로 들어왔다고 하나 지금은 전국 곳곳에서 야생화되어 자라고 있습니다. 꽃은 6월, 7월에 핍니다. 유럽 원산의 목초로서 거의 전 세계적으로 재배되고 있습니다. 붉은 토끼풀 꽃 감사합니다.붉은 토끼풀의 꽃말은 행복, 약속, 너와 함께, 나를 생각해 주어입니다. 붉은 토끼풀 꽃 감상을 마칩니다. 수고하셨습니다.